ఎన్ని ఉన్నాయి పిల్లలు పొడేళ్ళు? 60 60 60 ఉన్నాయా? జత ఎంత చెప్తున్నావు? 27,000. 27,000. లాస్ట్ ఎంతకు వస్తుంది? 25 వరకు అయితే వస్తాయి. 25 వరకు. ఒక్కొక్కటి కొంటేనా మొత్తం కొంటేనా? మొత్తం కొంటే మొత్తం కొంటే ఒక్కొక్కటి అయితే ఎక్కువ రేట్ అవుతుంది. ఎక్కువ అంటే సొమ్మును బట్టి రేట్ అవుతుంది. మాసం పెరిగే కొద్దీ పైసలు పెరుగుతాయి. ఇప్పుడు 60 ఉన్నాయంటవా? ఇవేనా? అవి అవి ఇక్కడ కూడా ఉన్నాయా? ఈ మొత్తం నీవేనా? ఏ ఊరు నీది? చంపెట్. చెంపేటనా? ఏం పేరు నీ పేరు? శ్రేణి. సింగపూర్ చీనా. ఫోన్ నెంబర్ చెప్తా. 77 99 86 300 9. వ్యూవర్స్ మీకు ఫోన్ చేస్తారు దసరా పండుగకి. వాళ్ళకి ఖచ్చితంగా నా పేరు చెప్తారు. జర తక్కువ ధరకి. సరే సరే, పెద్ద సైడ్ చెప్తే ఇవ్వాలిగా. కోపం చేయకు. ఎందుకు కోపం? అమ్ముకునే దానికి వ్యాపారస్తులకు కోపం ఉంటుంది. సరే సరే శ్రీను గారు, నమస్తే. ఓకే.